హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అన్వీస్ హోమ్ ఫుడ్. ఈరోజు వీడియోలో నేను చెప్పే రెమెడీస్ యూజ్ చేసినట్లయితే చిన్నపిల్లలకి జలుబు దగ్గు నుండి కాస్త రిలాక్సింగ్గా ఉంటుంది. అలాగే పిల్లలకి జలుబు అయినప్పుడు ఊపిరి పీల్చుకోవడం కష్టంగా ఉంటుంది కదా, దాని నుండి కూడా ఉపశమనం లభిస్తుంది. సో ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే మనలాంటి ఎంతోమంది మదర్స్కి ఈ వీడియోని షేర్ చేయండి, ఈ వీడియోని లైక్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోలో నేను 2 రకాలుగా జలుబుని ఎలా తగ్గించుకోవాలో చూపిస్తాను. అలాగే దగ్గు తగ్గడానికి ఎలాంటి కషాయం వాడాలో అది కూడా చూపిస్తానండి. పిల్లలకు జలుబు అయినప్పుడు వాళ్ళు నైట్ అంతా ఏడుస్తూ ఉంటారు, అలాగే సతాయిస్తూ ఉంటారు కదా, వాళ్ళకి ఊపిరి కూడా పీల్చుకోవడం కష్టంగా ఉంటుంది. అలాంటప్పుడు కొద్దిగా రిలాక్సింగ్గా ఉండటానికి ముందుగా ఒక గిన్నెలో కొద్దిగా కొబ్బరి నూనె తీసుకొని స్టవ్ పైన పెట్టేసి ఈ నూనెని కాస్త గోరువెచ్చగా చేసుకుంటే సరిపోతుంది. ఇది గోరువెచ్చగా అయిపోయిన తర్వాత స్టవ్ ఆపేసి ఇందులోకి 2 లేదా 3 ఆర్తికర్పూరం బిళ్ళల్ని పొడి చేసి వేసుకోవాలి. ఆర్తికర్పూరం వేసిన తర్వాత ఒకసారి మిక్స్ చేసుకొని ఇది గోరువెచ్చగా ఉన్నప్పుడు పిల్లల అరికాళ్ళకి, నుదుటికి, వీపుకి, ఛాతీకి అప్లై చేసి పడుకోబెట్టండి. వాళ్ళు చాలా బాగా నిద్రపోతారండి. ఈ రెమెడీ చిన్నపిల్లలకి చాలా బాగా పనిచేస్తుంది. ఇక నెక్స్ట్ రెమెడీ వచ్చేసి తమలపాకుతో చేసేది. దీనికోసం కొద్దిగా కొబ్బరి నూనె కావాలి, అలాగే విక్స్ వేబ్రబ్. మరి నెలల పిల్లలైతే బేబీ విక్స్ యూజ్ చేసుకోండి. ఒక 2 లేదా 3 తమలపాకులు తీసుకోండి. ఇప్పుడు ఈ రెమెడీ ఎలా తయారు చేయాలో చూద్దాం. ముందుగా స్టవ్ వెలిగించి పెనం పెట్టేసి పెనాన్ని వేడి చేసుకోవాలి. ఇప్పుడు ఒక తమలపాకు తీసుకొని దానిపైన కొద్దిగా కొబ్బరి నూనెని అప్లై చేసుకోండి. కొబ్బరి నూనె అప్లై చేసుకున్నాక కొద్దిగా విక్స్ని తీసుకొని విక్స్ని కూడా ఆకు పైన పూర్తిగా స్ప్రెడ్ చేసుకోండి. ఇలా స్ప్రెడ్ చేసుకున్నాక ఆకుని ఒక 5 లేదా 10 సెకండ్ల వరకు వెయిట్ చేసుకోవాలి. ఇక్కడ చూడండి, తమలపాకులో ఉన్న జ్యూస్ అంతా బయటకు వచ్చేస్తుంది. ఇప్పుడు దీనిపైన కొద్దిగా పసుపు వేసుకొని పూర్తిగా స్ప్రెడ్ చేసుకోండి. ఈ ఆకుని వేడి చేసుకునేటప్పుడు మంటని సిమ్లో పెట్టేసి చేసుకోండి. ఆకును మరి ఎక్కువసేపు వేడి చేసుకుంటే మాడిపోతుందండి, అందుకని కొద్దిగా వేడైన తర్వాత స్టవ్ ఆపేసి ఇప్పుడు ఈ ఆకు గోరువెచ్చగా ఉన్నప్పుడు పిల్లల మాడిపైన వేసుకోవాలండి. ఇక్కడ చూడండి, నేను వీడియోలో చూపిస్తాను. పిల్లల మాడిపైన ఈ విధంగా వేసి పడుకోబెట్టాలి. చిన్నపిల్లలు అయితే మాడిపైన వేసేసి ఒక క్యాప్ అలా కట్టేస్తే ఊడిపోకుండా ఉంటుంది. అలాగే ఇంకొక ఆకుని కూడా ఈ విధంగానే వేడి చేసుకొని పిల్లల్ని పడుకోబెట్టి ఛాతీ పైన పెట్టుకోవాలి. మీకు కావాలంటే ఇలాగే వెయిట్ చేసుకొని వీపు పైన పెట్టుకోవచ్చు. ఈ ఆకుని పెనం పైన కాదండి, డైరెక్ట్ స్టవ్ పైన కూడా వెయిట్ చేసుకోవచ్చు. ఇలా ఫస్ట్ ఆకుకి కొబ్బరి నూనె అప్లై చేసుకొని ఆ తర్వాత విక్స్ అప్లై చేసి స్టవ్ ఆన్ చేసి సిమ్లో పెట్టేసి స్టవ్ పైన పెట్టేసి ఒక 2 లేదా 3 సెకండ్ల పాటు ఆకుని వేడి చేసిన తర్వాత కొద్దిగా పసుపు వేసేసి స్ప్రెడ్ చేసి పిల్లల మాడిపైన పెట్టాలండి. అంతే. ఈ రెమెడీని నేను మా పిల్లలకి నెలల పిల్లలు ఉన్నప్పటి నుండి యూజ్ చేశానండి. చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. మీరు కూడా తప్పకుండా ట్రై చేయండి. ఇక 3వ రెమెడీ వచ్చేసి కాఫ్ కండి. కాఫ్ నుండి కాస్త రిలాక్సింగ్గా ఉండటానికి స్టవ్ వెలిగించి ఒక గిన్నె పెట్టేసి అందులోకి ఒక టీ గ్లాస్ అని నీళ్లు వేసుకోవాలి. ఇందులోకి 1/2 టీ స్పూన్ వామ, కొన్ని తులసి ఆకులు వేసుకొని నీళ్ళని ఒక 3 లేదా 4 నిమిషాల పాటు మరిగించుకోవాలి. ఒక 3 లేదా 4 నిమిషాలు మరిగించుకున్నాక వాటర్ కలర్ చేంజ్ అవుతుంది. వామలో, తులసి ఆకులో ఉన్న ఔషధ గుణాలు నీళ్ళలోకి వచ్చేస్తాయి. ఇలా కలర్ మారిన తర్వాత స్టవ్ ఆపేసి ఈ నీళ్ళని ఒక గ్లాస్లోకి వడగట్టుకోవాలి. వడగట్టుకున్నాక ఈ నీళ్ళని కాస్త చల్లార్చుకోవాలి. ఈ చల్లారిన నీళ్ళని పిల్లలు కానీ పెద్దలు కానీ 3 పూట 2 స్పూన్ల చొప్పున తాగినా మనకు కాస్త దగ్గు తగ్గుతుందండి. మరి చిన్నపిల్లలకి ఎలా తాగించాలో మీకు డౌట్ వస్తుంది. మరి చిన్నపిల్లలకి ఫీడింగ్ బేబీస్ అయితే మీ పాలల్లో ఒక 2 డ్రాప్స్ కలిపి తాగిస్తే సరిపోతుంది. సో ఫ్రెండ్స్, ఈ రెమెడీస్ అయితే మీకు యూస్ఫుల్ అవుతాయని అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ఒక లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.